你别不好意思，老板，你莫老，你不能睡。阿弟，做老板的，原来我们不会很简单，很说不嘛，老板他，简单不过，简单的，我们做了没事，没问题啊。你们那原来我们不会呀，简单，简单啊。阿弟，不说嘛，他不过了，按设备那，太多希望按那设备那送，送完了吧。LAOM voice stand from Tangte Imal Som Nale Ikai Thuay Na Nas Tak Anchak Ni Ti Kam Shri Kan Lo Meng Em Boka Hun Lo Kal Ezen Tura Po Lung Le Otorek So Honors Association Nguaya LAOM Tene Na Trump Boka Tho Ho Na Trutak Naya Thiel Ti Tu Te Po Lan Pa Lung Ruang Tang Ti Ho Dien Thiel Ti Na Tu Rin Imal Som Na Tang Ti Po Adi Jo lập ba hẹn các buổi sớm buổi tối hôm thứ hai lập ba, buổi thứ lập ba té, cam thứ lập ba té, buổi còn tìm sáu cam về tìm sáu cả, áp phan bắt tuần tiếp tập, mà đi pu ra cả u nao số mà tháp té ta lập phan đi thế tu rin, thì thà áo thế đi mà đi xong là để quỳ na, thà đi cầm nghề để, anh kim cái thứ lập ba, hiểu quỳ na đi xe, siêu sông sông sinh sản năm tu, Jesus Christ đã biến theo hình thế là cầm đi lên. Nimina Khan, Lungrei Autorickshaw Owners Association District Headquarters Chuan, Manipura Zong Nathak Kan Unau Titana, Han Pualin, Han Service Na, Kan Han Naya, Koi Sapo, Nui Thumle, Zathumle Samruplai Mai, Kan Huteya, Alo Om He Maya, Heng Kan Hute Na Chan Hi, Mi Pui Tiya Vaga Ni Ti Kha, Kan Thin Lua He Na Cham Ringa, Autorickshaw Hang Tu Zong Zong Tile, Autorickshaw Hang Lem Lo Wa GPA Hang Te Le A Koi Sa Kalau Tho Ve Shrim Shrim Nghe Mandipur Kan Unau Te Taan Ti A Ron Tho Tu Te Zong Zong Chung A Thin Lung Takin Ele Ue Chuan Ron Thu Kan Sui Tak Sit A Ti Chuan Nimina Manipun Le Tha Seng A Autorickshaw River Service Zong Zong Te Chung A Ron Thu Kan Sui A Hei Chun Khat Te Chu Kan Sui Takin Mani Tak Khal Hi A Ingin melihat kan semua, mesti akan pok. Ingin melihat kan semua, mesti akan mani motor akan nilai low. Mesti akan terpoi na motor na itu ten. Kan driver te, mani pul kan unau te pula. Service jono persaka, LWE te kalau lembah ya, cuma long tu, tinu takin kan soi ani. Oh, ikutlo. Ini mesti service na. Manipur zong nata tipuan service tak ada hutam derkai dia. Jadi sangat cuang set ke in telu ta. Ini nak hari ini in cian telu dia dah hancur tak kuat cia. Cuma sih mungkin mempunyai ka. Cua kan lepas memang lumba yang kan. Kan putaloh ni dengan kuklo kan di. Dia pura kan sokoh kan tam dari. So di lain nangin sangat cuang set tak hai ron telu ta. Ingat ni mina kahin ni dang ahin ilak dek dinge ni ya. Ingat kalau ya kahin, terdisa sa di rong terluah ha. Isi cuak mana yang ni? Zin ada rasa dengan service. Atau ini zin lagi ni dar zin tungkai kau ni kagala. Oh, ni ni mina kah. Patien nato alang kah di luar luah. Oh, mina kah. Zin kah dia kita kahin i. Kan thua trong tay là cái khổ khai thì khai cái nó có cái xiêm về nga lại thì cái suộc đâu chỉ nếu mấy à cái suộc tụ khá phong khô thì cái trong nga là thì khai thì bắt tiên là khổ khai lâu lắm sau thì cái sẽ à cái gì nó mà ở rất sống mong được khá rất sống mong được nhìn rất sống mong được nhiều khai nên thế thì trong tay cái trong tay riêng trong tay cái cả quy tế trên cả khai nên thế cũng thua Rampeng Soroh kan lo long jam leh di tengah, long leh tengah ni. Ni ya pasien nak pokah lang, so di kahani kan, so di kahani ni, ya, di bandi lah kan ni, ya, kan, so leh. Tapi pokah ni long man leh, apa, di mana? Di, ini ni, kun wong lo ni, ni ken ni. Oh, kat dia kat tu, eh, kui tu eng kat ang lo kong, ah, di kah kerel lo kat tu long leh, tua ambal tu. สวยเลยสวยนู่นปะเทียนน่ะทออะไรกันอีการพิเศษไอ้ตั้มไอ้ตัวอะไรเช่นสิหน่วยการที่การมุ่งการมุ่งของคนนั้นก็ตีลูกลายหน่วยทุนการกายการเนี่ยจู่วางจู่นะไอ้คุณสปะเทียนลงนั่งละอันนี้อะไรเทียนอี
อารมณ์คุยปกติเอ๊ะว่าเอ๊ะมานี่เทวังพอนี้จะทะเลาะอะไรชวนกินนี่คุยจะจังหวะประเทศนี้ตาทองก็ที่เราเทแล้วว่าปากคาดีไม่ละอีเบี้ยกินแล้วก็ต้องตายต้องตายมากก็พอแล้วนะพอนี้อันนี้คุยแท้ๆนะพออาอีอันชิมลูกมาตาตกก็ให้เบี้ยเราตูเชียนนี่อีต้องตายเพื่อนุติจการก็ขอคานี่อ่ะโอ้จะอารมณ์หลังนี้ก็เสียได้ละเอ้ยนี่มีดังสับปีสับยิ่งผู้นานนะครับตะกร้าผู้ยิ่งครับเองสับเงี้ยเดี๋ยวอันละอันละลาหัวลินอ๋อลาหัวลิชัวนี่สาขัดโบราณที่ชุกอันนี้ชมเวดุโอ้ผู้ใดชุกังไงที่เกี่ยงก็สับปีสับอะไรมุ่งมาลุกตาอะไรมุ่งมาลุกตุกโลอ่ะอีจีงะเฮียก็สกลางกูยาดาวโซเวก็หัวดานเนี่ยชวนดาวขัดดาวที่เจ้าตีก็ชวนคุณเจ้าอยู่ในทีละมาบอกให้เจ้าพากันนักฟังทีละกูแจ้งสกุลมันแล้วนี่อาทิมเฮ้มาตักที่ชวนกันวางเรียนหรอวะมีแต่งะคุณตะพกมีสังอาทิมหรอขัดเสียงซะแต่ก็บอกให้เจ้ากันลุงโอ้ยก็ทีละไปชูชูวางชวนกันวางหลงทีละแต่เพียงยิ่งเลยหลายก็ตีโป้เฮียนึงสามต้องก็หุ่นซ่าเลยปั้งตัวสามจวงก็หุ่นซ่าออกมาอีจู่ๆก็หุ่นมันดาอันนี้ตาดินอีฮัตลาบุยังจวนเนี่ยส่วนอย่างเดียวขาดสามขาดเรื่องบ่อจู่ๆอันนี้ไม่ยังออกอันนี้เรียนที่มีหน้าขานก็เดียวจู่ที่กลับมาจังกุนชั้นก็จวนนี่อ่ะมันจังดูหน้าขานอันที่ละมาเดียวจวนเปอร์เซ็นต์จากจีนหน้าขานนี่ที่ผู้คู่จีนหน้าขานอาเฟียร์ปังไอบ้าก็อาเฮนี่มันพวกยกตับทับเต็มตานินการเสียเตี้ยหันเบลอังชีที่เงี้ยนู่นเลยอันนู้นเลยอ่ะผมเห็นว่าไม่ออกจุบารอจุเนี่ยอาหารป่าเฮนินอาหารเหล่าร้อนเยอะเฟียร์ละซาตีเองซาเงี้ยตีเฮนินอาชุติซาจุแล้วสุกัดตาชีน้ำมารักช่วยผมอินดี้สุกัดตาตัวพ่อนี่หรอวะโอ้ปีจะต้องนักทราบที่เรามาบีจะตาตัวนี้ยาข้ากัดทุบปีอินน้ำมันนี่เริ่มจัดตาอังอันนี้ไหมกัดเดียข้าก็อาเทนี่ชวนินเนี่ยแบบทวีสมมันเล็กตัวจะหิบเตะแต่พอต้องไม่อะไรอ่ะโอ้กินสมมันตัวจะบีเตะแต่กระเดียงคานินกระต้องไปง้อเลยนี่มันชวนที่ชวนพวกข้าในส่วนของท่านจนพระมหาเพื่อนหลวงที่ข้าซูครับที่นิ่งดินนะครับเอสพีโอพีสูงเอสพีสเตนนิ่งดินไม่ตัวที่เราที่หนึ่งทราบเรื่องไม่ดีช่วยที่เราเขียนที่เบียดิ้งเทียบที่เป็นตำรวจเขาบอกว่าโอมาโรจูอาสาการก็ยิ่งในกันเลยแต่ก็ที่ไรเขียนมีโซเรื่องการเล่นเวทก็ที่ก็ยิ่งเจอกันง่ายที่เขียนตอนนี้มีนักสับวิสต์การมีโซนี่เล็กใกล้ที่มันนี่ให้มีผู้สารสมรู้กันดีกว่าถ้าชัวร์มีโซนี่ปานนี้ถ้าการนี้ตาบางตัวตั้งโซกันค่ะอีรวมวลละมาวิธีในบางค่าในบางกาลที่กันแล้วว่าการวายใกล้กับเบสไอเล่นวิธีไม่เดียงโอ้ยข้ามีข้าวของตีเซลสุดไฟกรรมการมือแบบพวกไอ้จริงเออหลงมือถูกไหมไอ้ตักเตะลูกต้องเดินให้เนี้ยยังสับวิสต์ฟอร์ซูเนียติดมาเนี่ยมันฉันยังมาตะกินอันเดียจะเอาป่าเตะมันอีกพวกเราหาสัตว์ต่อไม่เต็มเองถอดกันมาค่าเออจึงต้องตักอ่ะมันบ่มอนในหลงมังโดนอันเนี้ยเขาคุยก็ไม่ถอดที่เรามีมาตักก้อยวันในในตัวอาชูมุตตั้มเดินในคาอารมณ์ปุยอารมณ์ตักตักกันเอง